హాయ్, హలో, వణకం, ఆదాబ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సూర్యకళ వరల్డ్. ఈరోజు మనము బేకరీ స్టైల్ శాండ్విచ్ ఎలా తయారు చేసుకుందామో మనం ఇప్పుడు వీడియోలో చూద్దాం. లెట్స్ గో. హౌ టు మేక్ శాండ్విచ్. వాచ్ ఇన్ వీడియో. క్యాప్సికమ్, బాయిల్డ్ పొటాటో, ఆనియన్, క్యారెట్, ఒక నిమ్మకాయ, కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్. హౌ టు మేక్ శాండ్విచ్. బ్రెడ్. వాచ్ ఇన్ వీడియో. ఇవన్నీ తీసుకోవాలి. క్యారెట్ తురుముకోవాలి, క్యాప్సికమ్ సన్నని ముక్కలు చేసుకోవాలి, ఆనియన్స్ ఇవన్నీ సన్నని ముక్కలు చేసుకొని పెట్టుకోవాలి. ముందుగా స్టవ్ వెలిగించుకొని ఒక కడాయిని పెట్టుకోవాలి. ఆ కడాయిలో తడి ఆరిపోయిన తర్వాత కొద్దిగా ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత పోపు దినుసులు, కొద్దిగా ఆవాలు, జీలకర్ర వేసుకోవాలి. సన్నగా తరిగిన చిల్లీ ముక్కలు యాడ్ చేసుకొని కలుపుకోవాలి. కొద్దిగా కరివేపాకు వేసి మరొకసారి కలియబెట్టాలి. తర్వాత తరిగి పెట్టుకున్న క్యాప్సికమ్ ముక్కలు వేసి మరికొద్దిసేపు మగ్గనివ్వాలి. ఇలా కొద్దిగా మగ్గిన తర్వాత జింజర్ గార్లిక్ పేస్ట్ వేసి కలపాలి. ఇలా మగ్గిన తర్వాత దీంట్లో క్యారెట్ తురుము కూడా యాడ్ చేసుకోవాలి. కొద్దిగా కారము, పసుపు, ఉప్పు 3 వేసుకొని మరొకసారి కలపాలి. ఇలా కాసేపు మగ్గిన తర్వాత స్మాష్ పొటాటో ఉంటుంది కదా, అది కూడా యాడ్ చేసుకోండి. కొద్దిగా ధనియా పౌడర్, జీరా పౌడర్, కొత్తిమీర వేసి కలపండి.
ఇంకా స్టవ్ ఆపేసి చివరగా నిమ్మకాయ చెక్క ఒక బద్ద రసం ఈ కర్రీలో పిండుకోవాలి. అంతే ఫ్రెండ్స్, శాండ్విచ్ కర్రీ రెడీ. ముందుగా ఒక ప్యాన్ తీసుకొని స్టవ్ పైన పెట్టి స్టవ్ వెలిగించుకోవాలి. తర్వాత ఈ ప్యాన్ హీట్ అయిన తర్వాత నెయ్యి కానీ బటర్ కానీ ఈ ప్యాన్లో వేసుకొని బ్రెడ్ ముక్కల్ని కాల్చుకోవాలి. నేను నెయ్యి యూజ్ చేస్తున్నాను ఫ్రెండ్స్. కొద్దిగా నెయ్యి ప్యాన్లో వేసి బ్రెడ్ ముక్కలు వేసి కాల్చుకోవాలి. బ్రెడ్ ముక్కల్ని రెండు వైపులా తిప్పుకొని ఎర్రగా కాల్చుకోవాలి. ఇలా రెండు వైపులా ఎర్రగా కాల్చుకున్న తర్వాత శాండ్విచ్ కర్రీ వేసి సర్వ్ చేసుకోవాలి. హౌ టు మేక్ శాండ్విచ్. వాచింగ్ వీడియో చూసారా ఫ్రెండ్స్? కొద్దిగా కష్టపడితే ఇంటిల్లిపాది శాండ్విచ్ రెడీ. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్, ఎంతో బాగుంటుంది ప్లస్ హెల్దీ. మరొక వీడియోతో మీ ముందుంటాను. అంతవరకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా ఫ్రెండ్స్? ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ సూర్యకళ. ఎన్నాళ్ళైనా అవి ఎన్నెళ్ళు అయినా వందేళ్ళు అయినా వేచి ఉంటాను నిన్ను చూడగా గండాలైనా.